নড়াচড়া করায় কিছু জাগা বার অইছে নি? মাতউক্কা, বার অইছে নি? অউ যেন আমরার জকিগঞ্জি মেইন রোড আছিল খুব ভাঙ্গা, বুঝছইন নি? আগে ভাঙ্গা আছিল না নি? আর একদিন গরমর মৌসুমো টাটা গাড়ি, আর এক ড্রাইভার সাবে মাশাআল্লাহ সিটো তো জাগা নাই নাই, লটো রটো ধরিয়াও লকটিবার জাগা নাই। আর গরমে তো বুঝ পাইতরা এক ঘাম বারয়, কি জাত মিষ্টি আম্বরর খুশবু বারর গাড়িত। অউ সময় এক ফাখনা বুড়া বওয়াত আছিল গাড়িত, কইলো, "ড্রাইভার সাব, সামনে যুদি গাত-উত পাইন তে হার্ড ব্রেক করইন জানি।" কইতেউ গাড়ির সারা তেলে বেগুনে জ্বলিয়া উঠছইন, বুড়ায় মারাইলিতো। কয়, হার্ড ব্রেক করাইতো। কইলা, "বেটা বুড়া, ইতা কিতা মাত মাতস?" কয়, "না মাতিয়ার, হার্ড ব্রেক করলে গাড়িয়ে জাড়া খাইবো, তুড়া ফাঁক বারইবো, আরো দুইজন লইবো।" সুবহানাল্লাহ। তে আপনাইন তো আল্লাহ লড়িছইন, ফাঁক বারইছে, দুইজন বইতা পারছইন, ঠিক না বেঠিক? আফশুস সালাম, আফশুস সালাম, আফশুস সালাম। হায় রে হায়। لا تدخلوا الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا. ألا أدلكم على شيء إذا فعلتموه تحاببتم؟ أفشوا السلام بينكم، أفشوا السلام بينكم. কও আল্লাহু আকবার। নবীজিয়ে ফরমাইন, لا تدخلوا الجنة حتى تؤمنوا, তুমরা বেহেশতো প্রবেশ করতায় পারতায় নায় যতক্ষণ পর্যন্ত তুমরা কামিল মুমিন অইছো না। ولا تؤمنوا حتى تحابوا, আর ততক্ষণ পর্যন্ত তুমরা কামিল মুমিন বনতায় পারতায় নায় যতক্ষণ পর্যন্ত পরস্পরর মধ্যে তুমরার ভ্রাতৃত্ববোধ পয়দা অইছে না, মায়া মহব্বত পয়দা অইছে না, ভালোবাসা পয়দা অইছে না। لا تدخلوا الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا. ألا أدلكم على شيء إذا فعلتموه تحاببتم؟ أفشوا السلام بينكم. কও আল্লাহু আকবার। নবীজিয়ে ফরমাইন, আমি তুমরারে একটা মেডিসিন দিতাম নি, ইটা যুদি তুমরা আমলর ময়দানো ফিট করিলাও, তে তুমরা পরস্পরর মাঝে হিংসা বিদ্বেষ থাকতো নায়, পরস্পরর মধ্যে তুমরার হিংসা বিদ্বেষ থাকতো নায়, হানাহানি থাকতো নায়, মারামারি থাকতো নায়, ঘৃণা থাকতো নায়। তুমরারে আমি বয়ান করি দিতাম নি? সাহাবায়ে কেরামে ফরমান, ইয়া রাসূলুল্লাহ, জরুর বয়ান করি দেউক্কা, ই আমলটা কিতা, যে আমলটা করিলাইলে আমরার পরস্পরর মধ্যে মায়া মহব্বত পয়দা অইযিবো, ভালোবাসা পয়দা অইযিবো, ভ্রাতৃত্ববোধ পয়দা অইযিবো। নবীজিয়ে ফরমাইন, أفشوا السلام بينكم. কউক্কা সুবহানাল্লাহ। أفشوا السلام بينكم. তুমরা সালামর প্রসার ঘটাইলাও। কিতা ঘটাইলাও? সালামর প্রসার ঘটাইলাও। হায় হায়, নবীজিয়ে ফরমাইন, من بدأ بالسلام فقد برئ من الكبر، من بدأ بالسلام فقد برئ من الكبر. যে আল্লার বন্দায় পয়লা সালাম দিয়া কথা শুরু করবো, যে আল্লার বন্দায় পয়লা সালাম করবো, নবীজিয়ে ফরমাইন, তার মাঝে থাকি আমিত্বর বেমার যেগু, ইগু আল্লাহ রব্বুল আলামিনে দূর করি দিলাইবো। আমরারে তো ধ্বংস করে বেশি আমিত্বয়, ঠিক না বেঠিক? আর ই বেমারিটা আছিল সবচেয়ে বেশি ইবলিসর। কইছে, "أنا خير منه، خلقتني من نار وخلقته من طين." আমারে বানাইছো আগুন দিয়া, আর তারে বানাইছো মাটি দিয়া, আর আমারে কও মাটির বানাইল অগুরে আমি সইজদা দিতাম। এক জরা আকল বুদ্ধি নাই নি? জুরে কউক্কা নাউজুবিল্লাহ। হে বেটাগিরি ফইলা, ওই রকম তো أبى واستكبر وكان من الكافرين, অস্বীকার করছে, কাফিরর মধ্যে গণ্য অইছে। বেটাগিরি বেমারিগু বড় মারাত্মক, ইটা অইলো খাসলত ইবলিসর। কার? ইবলিসর। এর কারণে কবির ভাষায় আছে না নি, علت ابلیسانه خیر بد است، این مرض در نفس هر یک مضمر است. علت ابلیسانه خیر بد است، این مرض در نفس هر یک مضمر است. ই বেমার হকলটাইন আছে, যেইন কন্ট্রোলে রাখলে ইতে পারবায়, নিরাপদ অইযিবায়। কউক্কা সুবহানাল্লাহ। আর কন্ট্রোলে রাখিলে ইবার মেডিসিন অইলো, من بدأ بالسلام فقد برئ من الكبر, যে পয়লা সালাম করবায়, তুমার মাঝে থাকি আল্লায় বড়াইরে দূর করিয়া দিলাইবো। সুবহানাল্লাহ। আচ্ছা কউক্কা চাইন, জমিনর বুকুর উপরে আল্লার রসুল থাকি সম্মানী কুনু মানুষ আছে নি? মাতো না, আপনে মাতো না। কুল কায়নাতর মাঝে আল্লার রসুল থাকি সম্মানী কুনু মানুষ নাই। ই নবিয়ে সালাম আগে করতা না বাদে? মাতইন না দেখি। আগে করতা না বাদে? আমরা নু বাড়ছাই, আমি মুফতি সাব, আমি মুহাদ্দিস সাব, আমি মুরব্বি সাব, আমি চেয়ারম্যান সাব, আমি মেম্বার সাব, আমি সেক্রেটারি সাব। আমি যুদি আগে সালাম করিলাই, তে আমার ইজ্জতো আটু পানি অইযিবো। এর কারণে কুমড়া লইয়া বওয়াত থাকি আমারে সালাম করউক্কা, ইলা যারা অপেক্ষা করইন, এরার ভিতরে বেটাগিরির কিছু আছে নি না নাই? মাতউক্কা, আছে নি না নাই? আর ইলা বেটাগিরি যুদি থাকে, তা অইলে এই মানুষ ইটা অধঃপতনর দিকে যাইবো, কুনু সন্দেহ নাই। আল্লায় ফরমাইন হাদিসে কুদসি, হে আত-তাকাব্বুরু রিদাই, বেটাগিরি করা ইটা অইলো আমার চাদর, ইখান লইয়া টানাটানি করিও না। অতএব আমরা এক মুসলমানে আরক মুসলমানরে দেখলে আগে সালাম করতাম, চেষ্টা করমু তো। কিতা করতাম? আগে সালাম করতাম। এই সালামটা করবার সময় রে ভাই, আমরা তো মাশাআল্লাহ সালাম করি না, ইলা নায়। দেখলাম তুমার একজনে আর দেখিয়া কইলাম, "সালাম আলাইকুম।" ইলা মাঝে মাঝে মারইন নি বা? মাতউক্কা, মারইন নি? কুনু অর্থ নাই, কুনু অর্থ নাই। বরঞ্চ সালাম আলাইকুম, ই মাঝখানোর লাম ইগু থইয়া সালাম যুদি করো, আসসালামু আলাইকুমর অর্থ অইলো তুমি মরি যাও। তুমি কিতা অই যাও? মরি যাও। তুমি কিতা অই যাও? মরি যাও। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামা বসা আর আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা কান্দাত, আর এক ইহুদি আইছে আর আইয়া কইছে, "আসসালামু আলাইকুম।" কিতা কইছে? "আসসালামু আলাইকুম।" আসসালামু আলাইকুম, লাম থইয়া, লাম ফালাইয়া মাঝখানোর কইছে, "আসসালামু আলাইকুম।" আল্লার রসুলে হুনছইন কি না হুনছইন, হিবাদুর মাত নাই। হযরতে আয়েশা সিদ্দিকায় হুনিয়াউ কইন, "আলাইকুম ওয়াল লানা, আলাইকা ওয়াল লানা, তোর উপরে অভিশাপ পড়উক, তুই মর।" আল্লার রসুলে ইখান হুনিয়া কইন, "ও আয়েশা, অত গরম কি?" সুবহানাল্লাহ কও না। কইন, "আয়েশা, তুমি অত গরম কি? বেটার উপরে অভিশাপ দেও কি?" কইন, "ইয়া রাসূলুল্লাহ, আপনে হুনছইন নি? কিতা কইছে?" "তে কিতা কইছে?" বলে, "তে কইছে, আসসালামু আলাইকুম, আপনে মরি যিতা।" কিতা কইছে? "আপনে মরি যিতা।" বলে, "ইলা যুদি হে কইলায়, তে তুমি আলাইকা কইয়া ব্রেক ধরিলাইলায় না কেনে, ওয়াল লানা কইয়া ফাজিল অভিশাপ দিলায় কেনে?" সুবহানাল্লাহ। তা অইলে সালামটা আমরা করবার সময় শুদ্ধভাবে সালাম করতাম। কিলা সালাম করতাম? শুদ্ধভাবে। "আসসালামু আলাইকুম।" কিতা কইতাম? মাতউক্কা, কিতা কইতাম? "আসসালামু আলাইকুম।" কিতা কইতাম? "আসসালামু আলাইকুম।" আর যুদি পারি, তে "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।" আর যুদি পারি, তে "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।" ই সালাম আলাইকুম ইতা কইতাম না। আইজ থাকি ইতা বাদ দিতাম পারমুনি? পারমুনি, পারমুনি? 2 নম্বর কথা অইলো, নবীজিয়ে ফরমাইন, "মান বাদাআ বিস সালাম ফাকাদ বারিআ মিনাল কিবির।" যে পয়লা সালাম করবো, আগে সালাম করবো, তার মাঝে থাকি আমিত্বর বেমাররে আল্লায় দূর করি দিলাইবা। এখন আমরা তো মাশাআল্লাহ, এখনকুর যে জমানা আইছে, মোবাইল নাই, ইলাখান মানুষ পাওয়া বউত মুশকিল। রিসিভ করিয়াও আমরা কই, "হ্যালো।" মাতো না, মাতো না। আমরা মুসলমান, আমরা কিতা? মুসলমান, আমরা কিতা? মুসলমান। আমাদের চলার জন্য আদর্শ আমার আল্লায় দিয়া দিছে তার হাবিবরে। আমার আল্লায় তার হাবিবরে আমাদের জন্য চলার আদর্শ দিয়া দিছে। বলে, তে আমার হাবিবে যেলা চলাফিরা করছইন, ওলা করিও, তা অইলে তুমরা আমার কাছে মায়ার বনি যিবায়, তা অইলে তুমরা আমার কাছে প্রিয় বনি যিবায়। দোস্ত অকল আর বুজুর্গ অকল, আল্লার রসুলে পয়লা সালাম করতা, তা অইলে আপনে ফোনটা রিসিভ করিয়াও পয়লা কইন না, "আসসালামু আলাইকুম।" আইজ থাকিয়া মোবাইল রিসিভ করিয়া পয়লা "আসসালামু আলাইকুম" কইতাম, কয়জনে চেষ্টা করমু? দেখি আত তুলা মারো চাইন। আল্লাহ, তুমি মাবুদে কবুল করিলাও, লামাওয়াত লামাও। যদি অউ আমলটা লইয়া আইজ বাড়িত যাইতামগি পারি, জামিয়া কালীগঞ্জর আজকের এই মাহফিলর আয়োজন ইনশাআল্লাহ সার্থক। ইনশাআল্লাহ কিতা? সার্থক। সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। তা অইলে নবীজিয়ে ফরমাইন, "আলা আদুল্লুকুম আলা শাইইন ইযা ফাআলতুমুহু তাহাবাবতুম, আফশুস সালামা বাইনাকুম।" তুমরা সালামর প্রসার ঘটাও। আমরা এক মুসলমানে আরক মুসলমানরে দেখলে পয়লা সালাম করতাম, এইন বড় অউক্কা অথবা ছোট অউক্কা, কুনু তারতম্য নাই। চেষ্টা করমু তো ইনশাআল্লাহ। অনেক সময় আমরার অবস্থা অইলো, রাস্তা বায় আটিয়ার আর হুরুতাইন্তে খেইড় খেলাইতরা, আর তাইন মুরব্বি সাব অবায় যাইতরা, ইতা কেউ সালাম করছইন না। আইলা তুমার ইস্কুলো বলে তে মাস্টর সাব ইতারে কিতা পড়াইতরায়, আর না আইলা তুমার মক্তবর হুজুরর কাছে বলে তে হুজুর ইতারে কিতা পড়াইতরায়। আমি অবায় কান্দা বায় গেলাম, এগুতায় আতখান তুলা মারলা না। আমি কই বউত ভালা কাম করছইন, পাও যে তুলা মারছইন না। ঠিক কইয়ার না বেঠিক কইয়ার? তুমি আগে সালাম করলায় না? তুমি আগে সালাম করলায় না? যদি তুমি আগে সালাম করতায়, তা অইলে আরক দিন তুমারে দেখার বাদে তারা খেইড় থইয়াও কইলা, "রে, চাচা আইতরা রে, আগে শট লইলিতাম।" সুবহানাল্লাহ কও না, আরো জোরে কও না সুবহানাল্লাহ। আমরা বাড়িত গেলাম, বাইচ্চাইন আমরার আছইন, আর বাইচ্চাইন্তর লাগিয়া তুমার বিস্কুট লইয়া গেলাম, মিষ্টি লইয়া গেলাম, ইতা লইয়া গেলাম, হিতা লইয়া গেলাম, গিয়াও ডাক দিলাম, "আব্বু, আইজ জলদি বারো, জলদি বারো।" আর অউ তুমি যেতা নিছো দিতরায়, বালা কথা, বাইচ্চাইন্তর লগে লইয়া যাইতায়, বাইচ্চাইন্তর দিল খুশ অয়। কিন্তু কাম তো অইছিল অলা, পয়লাউ তুমি কইতায়, "আসসালামু আলাইকুম", আর বাইচ্চায় কইবো, "ওয়ালাইকুম আসসালাম।" এর বাদে বাইচ্চার লগে মুসাফা করো না, "ইয়াগফিরুল্লাহু লানা ওয়া লাকুম।" তাইলে এই বাইচ্চাটা বড় অইয়ারলে তো যার লগেউ তুমার সাক্ষাৎ করবো, মুসলমানর মাঝে, পুরুষর মাঝে, পয়লা করবো সালাম, এর বাদে করবো কিতা? মুসাফা। আমরা তো মুসাফা ইতা আমরার ছেলের লগে, হায় রে হায়, বাবার লগে, ইতা তো আমরা স্বপ্নেও কিতা করতাম পারি না। আরো একটা বিষয় অইলো, আমরার সালাম আমরা করি না ইলা নায়, করি, কিন্তু বেশিরভাগ অগ্রাধিকার দেই হড়ির বাড়ির এরারে। হাছা কইয়ার না মিছা কইয়ার? ইয়া আল্লাহ, হউর হড়ি, সামান্য সামান্য আগ বাড়উক্কা, জাগা অর না পিছনে, তুড়া তুড়া আগ বাড়উক্কা, হরকত করউক্কা। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরো লড়উক্কা, আরো আগ বাড়উক্কা, আরো আগ বাড়উক্কা, কত মানুষ বাইরে দাঁড়ানো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। নড়াচড়া করায় কিছু জাগা বার অইছে নি? মাতউক্কা, বার অইছে নি? অউ যেন আমরার জকিগঞ্জি মেইন রোড আছিল খুব ভাঙ্গা, বুঝছইন নি? আগে ভাঙ্গা আছিল না নি? আর একদিন গরমর মৌসুমো টাটা গাড়ি, আর এক ড্রাইভার সাবে মাশাআল্লাহ সিটো তো জাগা নাই নাই, লটো রটো ধরিয়াও লকটিবার জাগা নাই। আর গরমে তো বুঝ পাইতরা এক ঘাম বারয়, কি জাত মিষ্টি আম্বরর খুশবু বারর গাড়িত। অউ সময় এক পাকনা বুড়া বওয়াত আছিল গাড়িত, কইলো, "ড্রাইভার সাব, সামনে যুদি গাত-উত পাইন তে হার্ড ব্রেক করইন জানি।" কইতেউ গাড়ির সারা তেলে বেগুনে জ্বলিয়া উঠছইন, বুড়ায় মারাইলিতো। কয়, "হার্ড ব্রেক করাইতো।" কইলা, "বেটা বুড়া, ইতা কিতা মাত মাতস?" কয়, "না মাতিয়ার, হার্ড ব্রেক করলে গাড়িয়ে জাড়া খাইবো, তুড়া ফাঁক বারইবো, আরো দুইজন লইবো।" সুবহানাল্লাহ। তে আপনাইন তো আল্লাহ লড়িছইন, ফাঁক বারইছে, দুইজন বইতা পারছইন, ঠিক না বেঠিক? আল্লাহ আমাদের আসা এবং বসাখানরে কবুল করিলাও। তা দোস্ত অকল আর বুজুর্গ অকল, সালাম আমরা বড় অইলেও আগে করতাম, ছোট অইলেও আগে করতাম, আগে সালাম করার চেষ্টা করমু তো ইনশাআল্লাহ। আমরার বাইচ্চাইন্তরে আমরা সালাম হিকাইতাম। হায় হায়, মেহমান আইছইন বাসাত, আর বিদায় দেওয়ার সময় গাড়িত তুলিয়া নিয়া দিয়ার মেহমানরে, আর আপনার কলিজার টুকরা নয়নমণি বাইচ্চারে কুলো লইছইন, আবো বাইচ্চায় পুরা মাততেও পারে না, আর কুলো লইয়া গিয়া বিদায় দিতরা মেহমানরে, অউ সময় তুমার বাইচ্চায় পারের না, তাইন আত দি অতা অতা করিয়া কর, "টাটা পড়ক।" কইন নি না, কইন না, কইন না, কইন না? আসলে তো ই সময় কইতায় আছলায়, "আসসালামু আলাইকুম।" কিতা কইতায় আছলায়? "আসসালামু আলাইকুম।" বাইচ্চার মেমোরি পরিষ্কার কইলো নি রে, ইলা মেহমান বিদায় দিবার সময় কইন, "আসসালামু আলাইকুম।" মেহমান আইলে পয়লা কইন কিতা? "আসসালামু আলাইকুম।" সুবহানাল্লাহ। দেখো না, একেবারে হযরতে ইব্রাহিম আলাইহিস সালামর ইতিহাস পর্যালোচনা করিয়া দেখো, যেটা আমার আল্লায় কোরআনে করিমর মধ্যে বয়ান দিয়া দিছে, "هل أتاك حديث ضيف إبراهيم المكرمين إذ دخلوا عليه فقالوا سلاما قال سلام قوم منكرون فراغ إلى أهله فجاء بعجل سمين فقربه إليه قال ألا تأكلون فأوجس منهم خيفة قالوا لا تخف وبشروه بغلام عليم।" কউক্কা আল্লাহু আকবার। মেহমান আইছইন, আর ইব্রাহিম আলাইহিস সালাম তো মেহমান ছাড়া খাওয়াত বইন না। মেহমান আইছইন আর আইয়াউ তুমার ঘরো বওয়াইছইন, আর হেইনতাইন আইছইন আর আইয়াউ তুমার ইব্রাহিম আলাইহিস সালাম আইতেউ কইছইন, "আসসালামু আলাইকুম।" ইব্রাহিম আলাইহিস সালাম কইন, "ওয়ালাইকুমুস সালাম, তবে আপনাইন একজন তারেউ চিনিয়ার না।" পয়লা কথা অইলো, অউ যেন একগুরু আইছইন, একগুরু আছইন, কে আগে সালাম করতো? ও ভাই, অনো মজলিসো একগুরু বওয়াত আর আপনে অবায় থাকি আইরা, আপনে আগে সালাম করতা। আপনে কিতা করতা? আগে সালাম করতা। আমরা তো অনেক সময় মজলিসো বওয়াত আছি আর হেইন আইতরা, আর আমরা আগে সালাম করি, বালা কথা, সালাম আগে করতা, কিন্তু আদব অইলো যেইন আইতরা এইন আগে কিতা করতা? সালাম করতা। সুবহানাল্লাহ। সালাম, হায় রে হায়। আইচ্ছা কউক্কা চাইন, ইনো যতজন আছি আমরা বিয়া শাদি করিয়া আরছি, বাড়িত গিয়া বউরে কজনে সালাম করইন? কেউ না। কইবো, "দুয়াই আল্লার, বউরে সালাম করতায়, হি ঘরর চাচায় কইবা মাউগা মুরিদ অইগেছে।" ঠিক কইয়ার না বেঠিক কইয়ার? আল্লাহু আকবার। আল্লাহর রসুলে কইন, আগে তুমি সালাম করতায়, আগে তুমি কিতা করতায়? সালাম করতায়। আমরা তো মাশাআল্লাহ বাড়িত গেলে কইলাম, এই দুয়ার খুল, আর দুয়ার খুলার বাদে অতা না হতা, আর তো সুবে দাঁত কিড়মিড়ি করলাম, থুড়া ব্যতিক্রম অইলো, ইয়া হুন সুপ ফালাই দিলাম। আর এর বাদে তুমার 56ত উঠিল, 103 খানো গিয়া ব্রেক ধরে। আর এর বাদে কয়, দেখো চাইন মুফতি সাব কুনু সুরতে লাইন করা যায়নি। আর 500 টেকা এগুরু আছইন তো, ইতায় লাইনও করিয়া দিলাইন। আল্লাহ আমরারে হেদায়ত করো, হেফাজত করো, কও আমিন। আপনে বাড়িত যাওয়ার বাদে পয়লা কইতায়, "আসসালামু আলাইকুম।" কিতা কইতায়? হায় রে, উবুদুর রহমান, ইবাদত করতাম কার? মাতো না কার? আরো জুরে, আরো জুরে। আফশুস সালাম, আফশুস সালাম, আফশুস সালাম। হায় রে হায়। لا تدخلوا الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا، ألا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا السلام بينكم، أفشوا السلام بينكم. কও আল্লাহু আকবার। নবীজিয়ে ফরমাইন, لا تدخلوا الجنة حتى تؤمنوا, তুমরা বেহেশতো প্রবেশ করতায় পারতায় নায় যতক্ষণ পর্যন্ত তুমরা কামিল মুমিন অইছো না। ولا تؤمنوا حتى تحابوا, আর ততক্ষণ পর্যন্ত তুমরা কামিল মুমিন বনতায় পারতায় নায় যতক্ষণ পর্যন্ত পরস্পরর মধ্যে তুমরার ভ্রাতৃত্ববোধ পয়দা অইছে না, মায়া মহব্বত পয়দা অইছে না, ভালোবাসা পয়দা অইছে না। لا تدخلوا الجنة حتى تؤمنوا ولا تؤمنوا حتى تحابوا، ألا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا